আজার বড় ভাই টেকা খাইলা কান থাকিয়া। আর ই ভাই আবার কইরা, লইলিছে পয়সা, ভিডিও দেখাইয়া। ভিডিও যদি সোশ্যাল মিডিয়াত দেখাইন না, ভিডিও যদি সোশ্যাল মিডিয়াত ছাড়ইন না, কি পয়সা দিলাইছে? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আজার ভাই আরোকটা ভিডিও লইয়া আইছো। দেখলাম একজন ত্রিপুরার একটা ভিডিও আনছো, আরোকটা করিমগঞ্জর ভিডিও আনছো। এরপরে আরো তিন চাইরটা পাবলিক দিয়া তুমি ভিডিও বানাইয়া সারাটা সারা অংশ দিয়া তুমি একটা তুমার ভিডিও লইয়া আইছো। ইটা খুব সুন্দর কথা, তুমি ভিডিও লইয়া আইছো, দেখাইছো, কিছু সবুতও দেখাইছো। আমি তুমারে একটা জিনিস কই, অউ দাঁড়ানি ব্যাট আর মনো করো অউ বল, ব্যাটে বলে পারফেক্ট লাগলে কিতা অয়? ছক্কা অয়। নাইলে ব্যাটর থুড়া আঘাত লাগি যাইতে, অথবা ব্যাট মিস করি যাইতে, নায় স্টাম্পিং অইবো, নাইলে ক্যাচ আউট অইবায়, নাইলে থুড়া লাগাইলে মারবায়, ইনো ক্যাচ আউট অইবায়। এর মানে ইটা কিতা আমি কই, ব্যাটে বলে পারফেক্ট লাগলে ছক্কা অইতো অথবা চাইর অইতো। তুমার ব্যাটে বলে পারফেক্ট লাগছে না, বুঝছো? ব্যাট একখানো, বল একখানো, ইতা বাউতাবাজি ইতা করো নি, ইতা বাউতাবাজি করো নি তুমি? মানুষরে ইতা পাগল পাইছো নি? না মানুষ পাগল বানারায়, আজার ভাইরে কইয়ার। মানুষ ইতা পাগল নি তুমার লাখান? না পাগল বানাইতে চারায়? ব্যাটে বলে মিলের না, তুমি ছক্কা মারাত লাগি গেছো নি? ব্যাটে বলে মিলের না, চাইর মারাত লাগি গেছো নি? হ্যাঁ? বাউতাবাজি কমাইয়া করো, বুঝছো নি? মানুষ ইতা তো তুমার লাখান অত পাগল নায়। মানুষ ইতা বুঝইন, এখন সোশ্যাল মিডিয়াত থাকইন, মানুষ ইতা বুঝইন। আমি দুই তিনটা ক্লিপ দেখাইয়ার তানর। আজকে তাইন যেগু ভিডিও লইয়া আইছইন, অগুর দুই তিনটা ক্লিপ দেখাইয়ার, আপনারাও দেখছইন, আমিও দেখছি, কিন্তু অগুর মাঝে দুই একটা আমি রহস্য জিনিসটা দেখাইয়ার। 1 নম্বর, ত্রিপুরার তারা ভিডিওটা দেখিলাই, ত্রিপুরার ভিডিওটা দেখিলাই, এরপরে আমি আপনাইন্তরে কইয়ার। মানে ভিডিও ছাড়া, ভিডিও ছাড়ছে নি? না, ভিডিও ছাড়ছে না। আপনারা দেখাইয়া মানে কেউর কাছে টেকা লইছিল নি? টেকা তো তারা লইছে, খবর পাইছি লইছে। টেকা লইছে, আইজ পর্যন্ত তো টেকা পাইছি না। আপনারা ভিডিও আপলোড করা অইছিল নি? ভিডিও আপলোড করা অইছে না। ভিডিও দেওয়া অইছে না, আপনারা দেখাইয়া টেকা লইছে, কিন্তু দেওয়া অইছিল নি? না, টেকা তো আমরা আইজ পর্যন্ত পাইছি না, তারা 2000 টেকা পাইছি গাড়ি ভাড়া বাবদ। মানে 2000 টেকা দেওয়া অইছিল? অয়, অয়। দেখছো তো ত্রিপুরার ভিডিওটা, ইনো কিতা রহস্য কিতা জানোইন নি? আমি কইয়া দেই। 1 নম্বর পয়েন্ট অইলো, তারা কইছইন টেকা 2000 টেকা দিছইন, আনছইন খবর দিয়া, ত্রিপুরাতে আইছইন, খরচ উরচ গেছে, ঠিক আছে, টেকা 2000 দিছইন, ভিডিও আপলোড করছইন না। এর আগে আজারে কিতা কইছে, তারা ভিডিও আপলোড করিয়া অ্যাকাউন্ট নম্বর সেকাউন্ট নম্বর তারা নিজর দিয়া খাইলায়, পয়সা তারার অ্যাকাউন্টো যায় গিয়া। খুব সুন্দর মাত। তারা যদি ইলা চাইতা, তারা যদি ইলা খাইতা, খাইতরা, আমার কথা অইলো খাইছইন বালা 1%, 2% খাইছইন, তারা তো একটা মেহনত আছে, মেহনতো খাইছইন, ঠিক আছে। তারা যদি ইলা খালি খাওয়াত থাকতা, তে ই ভিডিওগু আপলোড করিয়া তারা ছাড়িলা না কেনে সোশ্যাল মিডিয়াত? ইবা এগুরে 2000 টেকা যেন দিলা তো গাড়ি ভাড়া দিছইন না নি? ই ভিডিওগু সোশ্যাল মিডিয়াত ছাড়িলা না কেনে? ইগুর থাকি তো কিছু একটা কামাইলা অনে। আমার কথা অইলো 10,000 কাম নাই, টেকা তো 2000, যেগু যেন 2000 টেকা দিছইন, ওগু তো খরচ বার অইলো অনে কমসে কম, হ্যাঁ? ইগু কিতার লাগি আপলোড দিলা না? নিশ্চয় কিতা একটা আছে না নি, রহস্য আছে না নি? রহস্যত গেছো না আজার ভাই গুড়িত। আজার ভাই রহস্যত গেছো না, আর উপরে থাকি উপরে উপরে খালি ব্যাটে বলে লাগাইন না, লাগাইন না, আউরি ছাড়িতরায় ছক্কা, বুঝছো নি? ছক্কা অইতো না, তো ক্যাচ মাঝে পড়িয়া ক্যাচ অইবায়, নাইলে স্টাম্পিং অইবায়। কুনু একটা কারণে তারা ভিডিওটা আপলোড দিছইন না, ইনো টেকা খাইলা কুনবায় থাকি বড় ভাই। আমার আজার বড় ভাইরে কইয়ার, ইলা টেকা খাইলা কান থাকিয়া। আর ই ভাই আবার কইতরা অন্য কান থাকি লইলিছইন পয়সা, ভিডিও দেখাইয়া। ভিডিও যদি সোশ্যাল মিডিয়াত দেখাইন না, ভিডিও যদি সোশ্যাল মিডিয়াত ছাড়ইন না, কিগে পয়সা দিলাইছে? ওলা ক্যামেরাত দেখাইয়া পয়সা দিলাইছইন, মোবাইল দেখাই বুলে, "ভাই, আমার ও মোবাইল ওগু, ও দেখো, ভিডিওগু দেখো, দেখিয়া অমুক জাগাত আমারে ওলা ওলা মানুষে ওলা ওলা করছে", ওলা পয়সা দিলাইবো নি কেউ? সোশ্যাল মিডিয়াত না ছাড়িয়া। আর সোশ্যাল মিডিয়া ছাড়লে ঠিক আছে, অ্যাকাউন্ট নম্বর সেকাউন্ট নম্বর যেলা আগে দিতরা, ওলা দিছইন, দিয়ারলে এরপরে পয়সা আছে। ইগু তো সোশ্যাল মিডিয়াত তো ছাড়িছইন না, ইগু পয়সা কান থাকি আই গেল? আর কিগুর গেছ থাকি পয়সা লইলাইছইন? বাউতাবাজি করো নি আজার ভাই, হ্যাঁ? উল্টা পাল্টা যেতা মনো কয় ওতা ভিডিও বানারায় নি, হ্যাঁ? আবো কইয়ার, পথ ধরো। আবো কইয়ার, আবো কইয়ার, আজার ভাইরে হুশ ঠিক করো, হুশ ঠিক করিয়া তবলিগো যাও। তুমার ইতা বাউতাবাজি ভিডিও থাকি তবলিগো যাও। আর এক চিল্লা করিয়া গিয়া আরাম পাইবায়। শরীলও আরাম পাইবো, নিজেও আরাম পাইবায়। আর কিছু ইসলামর দিক দিয়াও আইবায়। উল্টা পাল্টা ভিডিও বানানি ওতা ছাড়ি দিবায়। না, ব্যাটে বলে আরকবার ভিডিও বানাও, তে ব্যাটে বলে ঠিক করিয়া পারফেক্ট ভিডিও বানাইও, যেলা ছক্কা অয়। ইলা ক্যাচ অয় না, মিস আউট অয় না, ইলা অয় না জানি, বুঝছো? আরকটা দেখাইয়ার, আরকটা ক্লিপ তোরা দেখিলাইন আপনারা, আরকটা ক্লিপ দেখাইয়ার, গুরবা ব্যাপারে মাতিয়ার, আরকটা ক্লিপ দেখিলাইন। আচ্ছা চাচা, ও যে বেটির ঘর যেটা আছলো, এই বিষয়ে মানে আমি শুনছি যে সময় আপনি ফার্স্টে আমরা আওয়ার সময় যখন কইলা যে এরার, ওরা কোনটা কইলা যে এরার ঘর বানাইতো, এটা কিতা অইছে? তারা আইছে তো, আওয়ার পরে তারা ভিডিও করছে। হ্যাঁ। করার পরে ভিডিও করিয়া নিছে, নিয়া কইছে তারা সাহায্য করতো। হ্যাঁ, হ্যাঁ। সাহায্য করার পরে আর তো আর আইছে না। মানে ভিডিওটা বানানি অইছিল? ভিডিও বানাইছে। ভিডিওটা আপলোড অইছিল নেটো? না, আপলোড দিছে না, দেখছি না তো। মানে ভিডিও আপলোড অইছে না? দিছে না। তো ভিউয়ার্স সকল, ইলা বহুত কেস আছে যে তাইন নিজে আইছইন না, আপনারা খুঁজে না, নিজে আইছইন তারা। মানে ওখানে একজনে কইছে যে ও গরিব মানুষ একজন, কওয়ার পরে আইছইন। আইছইন। ইগু তো কিতা কইছইন, ভিডিও করিয়া, ভিডিও বানাইয়া, ভিডিওটা আপলোড করছইন না। নিশ্চয় বরাক কণ্ঠর কুনু একটা অসুবিধা অইতে পারে অথবা কুনু কিছু অইতে পারে, নিশ্চয় আপলোড করছইন না, কুনু একটা কারণ অইতে পারে। কারণটার ভিতরে না গিয়া আগলস থাকিয়া তারা যদি পয়সা খাইবার ইচ্ছা থাকলো, ভিডিও ইগু তো আপলোড করলা অনে, আপলোড করিয়া কমসে কম আমার কথা অইলো কিছু একটা টেকা তো তার অ্যাকাউন্টো আইলো অনে, ইগু আপলোড করলা না কেনে, ইগু আপলোড করো না, যেতা ভিডিও আপলোড করইন না, ও ওতা ভিডিও তুমি আনি ছাড়ি দেও কেনে, ওলা দেখাও না বুলে যেগু ভিডিও আপলোড করছইন আমারে পয়সা দিছইন না, ওতা ভিডিও দেখাও না, তে মানষে বিশ্বাস করবা। বিনা আপলোড আলা ভিডিও, যেসাকে তো ভিডিও ক্যামেরা বানাইলায়, ভিডিও বানাইলায়, বানাইয়া আপলোড করার পরে তো মনো করো পয়সা আইতো, ইনো বিনা আপলোডে পয়সা কান থাকি আইতো? আর তারা কিতার লাগি আপলোড করলা না বরাক কণ্ঠ, ইগু তারার ব্যাপার, নিশ্চয় কিতা একটা আছে, ইগু তো নিজে জানিয়ার না, ইগু ভিতরে গেছি না, কিতার লাগি আপলোড করছইন না, আপলোড না করলে পয়সা কান থাকি আইতো? বাউতাবাজি করো নি আজার ভাই, বাউতাবাজি করো নি? হুশ ঠিক করো, বেরো ধরো, মানষে কইন না, আমরা গাওয়ালি একটা আছে, হুশ ঠিক করি বেরো ধরো। আর একটা কইছইন তাইন পাবলিকর রিয়াকশন, আমি দেখাইয়ার, পাবলিকর রিয়াকশন আমি ওগু ক্লিপটা দেখিলাইন, দেখার পরে আমি পয়েন্টটা আপনাইন্তরে কইয়ার, ও পয়েন্ট ওগুন আমি কইয়ার। বুঝছইন নি? আপনে দেখিলাইন, দেখার পরে আমি কইয়ার। আজারউদ্দিনে একলা আওয়াজ করিয়ার না, আম মানুষ, আম জনতা কিতা কইরা আপনারা থুড়া নিজর কানে শুনি রাখবা। বরাক কণ্ঠ, ভাওতাবাজি বুঝ দেওয়া চলবে না। 3 বছরের ব্যাংকের অ্যাকাউন্টের হিসাব দেখতে চাই। ধান্দাবাজি করিয়া যা পয়সা খাইবার খাইলাইছো, আর তুমাতানরে খাইতে দিতাম নায়। আমি বরাক কণ্ঠ ভাইদের কইয়ার, তুমাতানর সব যতজন টিম মেম্বার আছে, সব জনের ব্যাংকের স্টেটমেন্ট আমরা চাই, আমরা জনগণের পক্ষ থেকে। বরাক কণ্ঠ, আমরা তো গরিব মানুষ, কিন্তু দেখো, আমরা আগুয়া যাগুয়া মানুষ হিসাবে যেরা গরিব দুঃখী আছইন, তারার হিসাবগুন যেলান পাইতো, ওলা হিসাবটা দিয়া দিলেই হয়। বরাক কণ্ঠ, তুমি মানুষরে ধোঁকা দেওয়া বাদ। আপনারা দেখছইন, তিনজনে ভিডিও বানাইয়া দিছইন, আরো দুইজন ঘরর ভিতরে, আর তিনজন বন্ধ, বন্ধ বলতে খোলা মাঠো। এরার জিনিসটা ফলো করছলা নি? তিনোজন একখানো ভিডিও বানাইছইন, ওটা আপনারা ফলো করবা। আপনারা যদি ফলো করছইন না, আবার দেখবা, দেখবা পিছে রেল লাইন, পুরা সেম জাগাত তারা ভিডিও শুট করছইন, অন্য খানো না বুলে আলগ আলগ গিয়া জাগাত গিয়া ভিডিও শুট করছইন না, সেম জাগাত ভিডিও শুট করছইন। পিছে রেল লাইন দেখার, তিনোগুর পিছে রেল লাইন বন্ধ, same to same, মানে অন্য খানো না। যে আজার ভাইয়ে 200 200 করি দিছইন এরারে, 200 200 করি দিয়া ভিডিও শুট করছইন, ইটা script video, scripted video. যেলা তাইন যেন ভিডিও বানাইন, তান নাটক স্ক্রিপ্ট করিয়া, ও ওটা স্ক্রিপ্ট করি আগে কইয়া দিছইন বুলে, "আমি তুমারে 200 টেকা দিমু, আমার করে ওলা আমার বরাক কণ্ঠর, জানো নি, বরাক কণ্ঠর বিরুদ্ধে ওটা ভিডিও বানাইতাম।" আর তাইন তাইন ভাইসাব অকল 200 টেকায় বিকি গেছইন। আর দুইজন যেন ঘরর ভিতরে তাইন তাইনও বিকি গেছইন 200 টেকায়। ও সারা পাঁচজনরে কত দিছে আজারে? 1000 টেকা। আর তুমি তাইন ভিডিওটা আই গেছো সোশ্যাল মিডিয়াত, বুঝছো? আমি লাস্ট পর্যন্ত আজার ভাইরে কইয়ার, তুমি তবলিগো যাও গিয়া, গিয়া এক চিল্লা করিয়া তুমার ঠিক অই যাও। আবো ভাওতাবাজি ছাড়ো, বুঝছো নি? আর ঠিক অই যাও। আর তুমি যেটা করতরায় জানি, ইটা বউত কিছু কইলে, ইটা মানুষ, ইটা পাবলিক, ইটা অত পাগল নায়। পাবলিক ইটা অত পাগল নায়, বউত শিয়ান, তুমার থাকি বউত শিয়ান আছইন। সোশ্যাল মিডিয়াত তারা চলতরা দেখরা। তুমি যেন স্ক্রিপ্টেড ভিডিও বানাইতরায় যেন না নি, ইটা ভিডিও আর 20 দিন চলতো না। বেটে বলে ঠিক নায়, বেটে বলে ঠিক নায়, আর ভিডিও বানাইরায় তুমি। আর ভিডিওটা বেশি লম্বা অই যার, অখান আমি শেষ করি দিয়ার। আপনারা সবাই ভালো থাকো, সুস্থ থাকো। খুদা হাফিজ, বাই বাই।